섹션 1 사이드 투게더 사이드 샷 무게중심 왼쪽 무게중심 오른쪽 왼쪽으로 사이드 샷 카운트 하겠습니다 1 2 3 4 5 6 7 8 섹션 2 친구 페이티드 큐반 브레이크 크로스락 리커버 사이드락 리커버 크로스락 리커버 스텝 사이드 왼발 크로스락 리커버 사이드락 리커버 크로스락 리커버 스텝 사이드 카운트 1 2 3 4 5 6 7 8 섹션 3 크로스 스텝 사이드 오른쪽으로 4분의 1 턴 코스 스텝 왼발 포드락 리커버 스텝 크로스 오른발 포드락 리커버 카운트 섹션 1에서 여기까지 1 2 3 4 5 6 7 8 2 2 3 4 5 6 7 8 3 2 3 4 5 6 7 8 섹션 4 섹션 1에서 섹션 4까지 모두 카운트하겠습니다. 1 2 3 4 5 6 7 8 2 2 3 4 5 6 7 8 2 3 4 5 6 7 8 4 2 3 4 5 5 6 7 8 6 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 7 8 6 6 6 7 8 7 7 7 8 7 8 7 8 8 1 2 3 4 5 6 7 8 8 6 8 4 2 3 4 5 6 7 8 8 9 9 10 10 12 13 14